印度佮巴基斯坦的交界誠無平靜，佇克什米爾遮有飼糞鳥的傳統，糞鳥飛過界是誠正常的代誌。毋過邊界這馬定定發生衝突佮戰爭，印度政府就懷疑講，這個糞鳥會偷送情報，甚至台灣有台灣的糞鳥仔，予掠準講是中國的間諜，糞鳥予關八個月才予放出來。佇印度佮巴基斯坦邊境的克什米爾地區，聚集真濟飼糞鳥戶。自細漢就賣糞鳥的卡魯里亞雖然少年，毋過飼29隻糞鳥，其中三隻是對巴基斯坦飛過來。 पाकिस्तान का कबूतर था, उसको स्टैंप लगी है। स्टैंप से पता चलता है कबूतर पार क्या इधर का。當地人會當分出糞鳥敢是來自巴基斯坦，除了視覺內面予染色，有的糞鳥的尾羽也閣會予綴印仔。糞鳥飛到對方的區域是定有的代誌，這也提供飼糞鳥的人閣較濟養殖線索。糞鳥的跤環通常會載明飼主的聯絡信息，若是本地糞鳥，通常攏會還予飼主；若是可疑的糞鳥，有時陣會通報軍方。因為巴基斯坦的糞鳥品種較好，所以印度飼糞鳥的人較會去掠巴國的糞鳥。 वो हमारे वाले कबूतरों की इतनी वो इंटरेस्ट नहीं लेते हैं, क्योंकि उनका कबूतर बहुत बढ़िया होता है। हमारा कबूतर बहुत नॉर्मल, इतना ज़्यादा नहीं होता, क्योंकि उनको ज़्यादा जानकारी है कबूतरों के बारे में। मतलब नस्ल जो होती है, वो पाकिस्तान में ही अच्छी बनाते हैं। हमारे हिंदुस्तान में मतलब एक आदमी शौक करता है, दूसरा उसे जलन करता है, यार, क्या रखा है इसने, कबूतर रखे दिए, ऐसा किया, ऐसे। 因為印巴邊界一直有衝突，印度情報單位懷疑巴國利用糞鳥做間諜，傳達軍情。2016年，警方捌掠過一隻夾有威脅印度總理莫迪字條的糞鳥。2020年，印度克什米爾警方也捌掠著一隻可疑的糞鳥，調查了後發現，佮間諜行動無關係。2024年，猶閣發生，孟買警方掠著一隻跤掛中文字樣的糞鳥，所以懷疑是來自中國的間諜糞鳥。到暫時留佇當地八個月，後來證實是台灣飛毋著所在世界，最後交予動物協會野放。雖然印度無明確證據證明巴基斯坦利用糞鳥從事間諜行動，毋過4月份克什米爾傳出觀光客予槍殺，造成至少26個人死亡。閣一擺，予長期以來都處佇緊張狀態邊界地區閣較緊張，兩國互相掠對方的糞鳥的事件也綴咧真濟，成做印巴邊界衝突的另類縮影。公視新聞張淑芬編譯。